禁城，又称为禁宫。岁嗰年，同一班差唔多年纪嘅太监仔一齐入宫，结果我剩翻一粒，仲非常之卫生咁割埋包皮添，连朝头早起身都好似软皮蛇一样，冇离火气。字都唔知几听我话，日日都好勤力读书，一齐去及嘢。少皇上嘅宫女之一，比皇上大四岁。皇上，正贵知佢点谂嘅？奴才叩见皇上，唔该离开。一阵知点做噶啦？嗱，你话噶？嗰次系我第一次喺皇上规定，皇帝大。才会死噶！求皇上，桂莲赐俾佢啊！嗯，你呃朕嘅。